ตอนแรกใกล้ค่ำ มื้อนี้ผู้ข้าปาดอกคำพาชมมาดูดน้ำใส่ต้นไม้พี่น้อง มื้อนี้ดูดใส่อ่างนี่เต็มแล้ว เต็มอ่างแล้วเลย นานแล้วบ่ได้มาดูดพี่น้อง มาดูดน้ำใส่ต้นไม้บักพร้าวนั้นมันเหี่ยวเลย นานแล้วบ่ได้มา มื้อนี้เอาเครื่องมาดูดน้ำใส่แล้วมื้อนี้ ดูดน้ำใส่กระบักพร้าว ดูดใส่มัน ว่าอย่างนั้น มื้อนี้เตรียมการ เตรียมการสิก้นมันพี่น้อง น้ำกะใสคัก น้ำกะน้ำในสวนนี่ละ ใส่เครื่องปั่นไฟเด้อ ปั่นขึ้นมาเนาะ มีตัวบุคคลเพิ่นก็มานำได้ เพิ่นกราบจากวานเพิ่นมาย้ายน้ำมัน น้ำมันได้ น้ำมันออกจากเถียง ว่าง่ายๆ มันอยู่เถียงมาเฮิงแล้ว ว่าง่าย มื้อนี้มาเอาออกมันตอนเป็นได้ ก่อนสิก้นมัน สิก้นมัน สิก้นมันแล้วก็สิปลูกบักถั่วได้บัดนี้ เตรียมการไว้ เตรียมการไว้ นี่ก็น้ำได้ น้ำปั่นขึ้นมาได้นี่ ขึ้นมาฮดหมากหุ่งพี่น้อง หมากหุ่ง แล้วก็หมากไผ่ หมากไผ่เนี่ย หมากหุ่งเตี้ยนี่ก็ยังต้นเดียวได้ ตายหมดแล้ว หลายต้นอยู่ ตายหมดแล้ว เหลือต้นเดียวแล้ว เตี้ย แล้วก็หมากไผ่ก็สองต้นแล้ว หมากไผ่สองต้น แล้วก็หมากม่วง หมากม่วงสามฤดูก็มีได้ หมากสีดาก็มีได้ มื้อนี้หลายเดือนแล้วพี่น้องนี่ หรือว่าปีนึงพอจะมาดูด เพราะว่าแบตเตอรี่ผู้ข้าห่วย บ่ได้ซื้อใส่ใหม่เนาะ พอใส่แบตเตอรี่ใหม่ก็ติดเลยได้ เครื่องปั่นไฟ เครื่องปั่นไฟ หรือบางคนก็มาได้ ผู้นั่งอยู่ผู้ บอกว่าหรือบางคนแฟนเพจแน่ โอ้ เพิ่นถือเทปมา บางคนมื้อนี้มาแล้ว เพิ่นมาซอยย้ายลำมันได้มื้อนี้ ผู้ข้าปานุคำพาชมก็มาไฮ่มาสวนพี่น้อง มาคอยสวนเนี่ย เตรียมพร้อมสิก้นมันได้นี่ มันก็บ่งามไปละ มันก็คิดว่าสิได้เงินอยู่ดอก มันก็นี่ พอสิได้เงินเขาอยู่ดอก พอได้ขายประจำปีพี่น้อง พอได้ขาย เขาถามว่าขายมันได้เท่าไหร่ปีนี้ก็สิพอได้คำตอบว่าพอได้อยู่เนาะ นี่ก็หมากสีดา หมากสีดาสองต้นได้ นั่นก็หมากเขียบ หมากเขียบ หรือว่าหมากน้อยหน่าล่ะพี่น้อง อันนี้คือซื้อมาปลูกไว้ประดับบารมีอยู่ ไว้ง่ายนี่ เอาไว้มีในไฮ่ในสวน ตอนแลงใกล้ค่ำมื้อนี้เอาภาพบรรยากาศสวนมันได้ สวนมันบ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย มาให้เบิ่งมาชม มื้อนี้ผู้ข้าปานคำมาไฮ่มาสวนพี่น้อง มื้อนี้มาดูดน้ำใส่อันหมากสีดา หมากม่วง มื้อนี้หมากม่วงก็ใหญ่เติบได้ ปลูกได้ 2 ปีแล้วนี่ 2 ปี 2 ปีแล้วนี่ หมากสีดานี่ 2 ปีได้ อันหมากม่วงไม่ตอนมาได้นี่ มาตอนหมด อันที่เอามาปลูกนี่ มันเลยใหญ่ไวพี่น้อง นี่ก็จะเป็นภาพในสวนมันบ้านโคกสะอาด ตำบลนาตาล สวนก็เถียงนี่เฮ็ดเองนะ เฮ็ดเองได้นี่ เฮ็ดเอง เฮ็ดเอง บ่ได้จ้างไผได้ บ่ได้อยู่ได้เซา ว่าง่าย มาไฮ่มาสวนกันนี่ มะพร้าวหอมนี่ก็ปลูกอ้อมเถียงได้ ปลูกใกล้เดียวกันแล้ว มะพร้าวหอมนี่